ভক্তগণ, this is called ভক্তগণ, এটা হলো কি 3 নম্বর সপ্তাহ শ্রাবণের। ও হো হো হো, বাপ রে বাপ, ক্যামেরা তোমরা দেখতে পাইরায় কিনা না, I don't know, but আগে দিকে একদম বেতালা মানুষ, বাপ রে, দেখতেছো? বল বম! হ্যালো গাইস, কেমন আছো তোমরা সবাই? আশা করি তোমরা সবাই ভালো আছো। অনেকদিন পরে আমি ক্যামেরা আতো লইছি, ফিলিংটা একটু মানে আনকমফোর্টেবল। তো আমি আজকে আসছি তিনসুকিয়া, মাকুমো আইছলাম আমরা মাসি তারার বাসা। ব্লগ বানানিটার মেইন মোটিভ হইল কি, আজকে হইল কি রবিবার, থার্ড উইক শ্রাবণের, বলবম দেখতে বারাইছি, আমি বারাইছি, আমার ভাতিজি, হাই হাই কই দেবো না? ওই যে আমরা বৌদি, বৌদি একবার চেহারাটা দেখাই দাও প্লিজ। বৌদি আমরা চেহারাটা দেখাইতে একটু ইয়ে কররা, কিচ্ছু নাই তবু। চলো অখন যেতে থাকমু রাইড, তোমরা এনজয় করো। আমি ক্যামেরাটা অখন লাগাইলিমু, মাউন্ট করিলিমু হেলমেটও, তারপরে তোমরারে আমি সিনারিগুলা দেখাইতে থাকমু। অখন টাইম হয়ে গেছে বহুত, 5:30 বাজি গেছে। বারানির প্ল্যান আসলো 4টার সময়, বাট অল্প দেরি হয়ে গেছে। আর আইজ স্কুটি দিয়া ব্লগ। ওকে। আর দেখো না বাইরের দৃশ্য দেখো, বাপ রে বাপ, কি মজা। 5:30 বাজে। ও বাপ রে, হাতি। বাহ, মানুষ একদম ফুল পাওয়ার দৌড়ি দৌড়ি আইয়া। বল বল, একদম মুখর রস নাই, সব হেরান হয়ে গেছেন অ্যাকচুয়ালি। বল বল। কি সুন্দর ধাবা, ভাগ্য মহায়। ধাবা 37 NH। Actually guys, এটা হলো কি মল মাস, এবার মানে ফুল শ্রাবণ মাসটা মল মাস পড়ছে। সো আমি এক্সপেক্ট করছিলাম না যে অত মানুষ আইবা বুলিয়া, বাট না, আমার এক্সপেকটেশনটা মানে ভুল প্রমাণিত হইছে, কারণ মানুষ তো দিনেও একদম বহুত ফুল পাওয়ার, তারা আইরা বহুত মানুষ। আর রাত্রে তো বাকি রইছেও একদম পুরা হাজার হাজার মানুষ হইবা। দেখাইমু তোমরারে ব্লগও, তোমরা প্লিজ ব্লগটা ফুল দেখে দেখো। দেখরায় তো গাইস, ভোলে বাবার ভক্ত কেমন আছইন মার্কেটো? I mean সংসারও, বুঝছো? মার্কেটো নাই, সংসারও। আর এখান থেকে দেখো একদম দুমদুমা টাউনটা কিরকম লাগে দেখতে, ওয়াও, মজা লাগে। দুমদুমা বাস স্ট্যান্ড মনে কর, না অটো স্ট্যান্ড, অটোও দেখা যার, বাসও দেখা যার, কিতা স্ট্যান্ড কওয়া যায় এখানে। কেউ যদি দুমদুমার থেকে ভিডিও দেখরায়, তে কই দিও আমারে কমেন্টো। আর বাকি সব একদম মজা। হাছা কথা কইতে গেলে যদি তোমরা বলবম আও, তোমরা গান মানে নানান ধরনর ভোলে বাবার গান হুনতে পারবা এখানে, আর গান হুনলে দেখো এদিকে ডান্স চলে। আর গান হুনিয়া তোমরা একদম নাচতে না বাধ্য হয়ে যাবা, একদম সত্যি কথা। যারা যারা বলবম আইছে তারা জানে গান কিরকম কিরকম বাজানি হয়। বাপ রে, যে বড় গন্ডা, বাপ, বাবা রে বাবা। বাগান, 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 disk, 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 disk. এরকম গান শুনলে নাচিতে মন যায় একদম, মানে ভোজপুরি গানগুলোও মানে খতরনাক বানায় আরো তারা। গাইস, পাই গেছি আইয়া রূপাই। এখান থেকে ধলা বেশি দূর নাই, কিছু দূরে আছে এখান থেকে ধলা। আগে দিকে যে বান্ডা মারা গাড়ি এখান যার, একে তো আগে দিকে কিছু দেখতেও দেন না আমারে। হরে কৃষ্ণ প্রভু। বাবা, বাবা, বাবা। বাবা রে, অখন দেখা যার মানুষ একটু রাস্তার মাঝে, বুঝছো? দেখো, পাবলিক দেখো। ভক্তগণ, this is called ভক্তগণ, এটা হলো কি 3 নম্বর সপ্তাহ শ্রাবণের। আর 3 নম্বর সপ্তাহেই একদম মানে বেতালা মানুষ হয়, একদম সবচেয়ে বেশি মানুষ 3 নম্বর সপ্তাহেই হয়। ও হো হো হো, বাপ রে বাপ, ক্যামেরা তোমরা দেখতে পাইরায় কিনা না, I don't know, but আগে দিকে একদম বেতালা মানুষ, বাপ রে। কিরকম মানুষ আগে দিকে দেখতেছো? বল বম! বল বম! এখন ডান্স কররা তারা। সো গাইস, আইয়া পাইছি এখন তালাব। আর এখান থেকে আমরা রিটার্ন করমু, তার আগে এখানে ঠান্ডা ঠান্ডা একটু কিছু খাইলিমু, জুস উস কিছু, বুঝছো? আর বাইকটা অল্প আরাম পাইলিবো। প্রায় 40 কিলোমিটার আমরা আইছি মাকুম থেকে, সো ওটার লাগি। আর একদিকে দেখো একদম মানুষ দেখো, এখানে তো মানুষ কিরকম আরও আছে আগে দিকে, যাইতে যাইতে তোমরারে দেখাইমু। তালাবর মাঝে মিনিমাম 70% মতন মানুষ এখানে অল্প রেস্ট লিব, তারপরে ইয়ে করবো। সো দেখতে থাকো তোমরা ভিডিওটা। সো গাইস, অখন আইছলাম অল্প আমরা বাইরে বলবম দেখাত। টাইম অইছে প্রায় 11:30টা। আর মাকুম রোডর নাজারাটা দেখো না তোমরা।